그럼 열심히 살아남아 주시기 바랍니다. 썩 유쾌하지는 않지만 진심으로 상대해드려야겠죠. 이 정도.
얕보면 곤란합니다. 생각보다 날카로울 겁니다. 두 번째 금지 구역이 이 정도로 선정되었습니다. 당황하시면 안 됩니다. 얕보면 골타. 생각보다 이 정도로
생각지 약봉터 이 얕보면 생각해내겠습니다. 이타 이 정도로 스타 얕보면 이 정도로 얍치 네 번째 금지 구역이 선정되었습니다. 생각보다 날 생각보다
이 정도로 약봄 생각지 6번째 금지구역이 선정되었습니다. 약봄 이치 7번째 금지구역이 선정되었습니다. 이 정도로 이 정도로 야 베어내겠습니다. 야 이주 이치 생타 약 보면 야 생각 이치 세 약치 약타 스치 이 정도로 이 정도로 퍼스트 킬. 누군가가 사망했습니다. 누군가를 해치고 싶은 건 아니었습니다만 그렇다고 해서 제대로 상대해드리지 않으면 그것 또한 결례일 테니까요.